আসসালামু আলাইকুম viewers, welcome to my channel RN Kitchen Studio। আজকে আমি বানাইরাম আলু দিয়া নুনর বড়া। ফার্স্টে কুকারো একটা প্যান বওয়াইয়া নিছি, দিমু মেজারমেন্ট কাপে 3 কাপস নরমাল ঠান্ডা পানি। অ্যাড করমু 4 table spoon ginger আর অনিয়ন পেস্ট। পানির মধ্যে বাবল উঠি গেছে, এখন অ্যাড করমু হাফ টি spoon turmeric powder আর 1 table spoon salt. Fork দি লাড়িয়া আমি পানির সাথে ভালা করি মিক্স করিয়া নিরাম টারমেরিক পাউডার। এখন অ্যাড করমু মেজারমেন্ট কাপে 2 কাপস আর হাফ কাপস অইলো rice flour. Add করমু মেজারমেন্ট কাপে 1 cups plane flour. এখন আমি ফর্ক দিয়া একটু লাড়িয়া দিমু। 1 মিনিটস লাগি আমি লাড়া বন্ধ করছিলাম, এখন আবার লাড়া স্টার্ট করছি। Do ready অই গেছে মোটামুটি। এখন আমি কুকার থাকি লামাইয়া একটা বাউলর মধ্যে ঢালিয়া নিমুগি, ঠান্ডা করিয়া নিমু। একটু ঠান্ডা অই গেছে, এখন আমি আত দিয়া ডোরে মাখাইমু ভালা করি। পারফেক্ট do অইছে দেখউক্কা, সফটও নায় আবার হার্ডও নায়। এখন অ্যাড করমু সিদ্ধ আলু। আলুরে সিদ্ধ করিয়া আমি ভালা করি মাশ করিয়া নিছি। এখানো মেজারমেন্ট কাপে 1 and half cup. এখন অ্যাড করমু 3 table spoon fresh coriander. Coriander খালি পাতাগুলা আমি ইউজ কররাম। ভালা করি মিক্স করিয়া নিমু। নুনর বড়ার মধ্যে করিয়ান্ডার দিলে খুব সুন্দর একটা ফ্লেভার আয়। সিদ্ধ আলু নুনর বড়া খাইতে খুব ভালা লাগে, বাইরে ক্রাঞ্চি আর ভিতরে সফট। একটা do দি আমি থিক একটা রুটি বানাইয়া নিমু। পিঠা বেলা শেষ দেখউক্কা, কুকি কাটার দিয়া কাটিয়া নিছি। আমি ডিফারেন্ট একটা শেপ দিয়া কাটিয়া নিছি দেখউক্কা, ছোট ছোট করিয়া। আমার গেছে ওই শেপটা ভালা লাগছে, এর লাগি আমি সবগুলা পিঠা পরে অলা কাটিয়া নিছি। ফার্স্টে কয়েকটা রাউন্ড শেপ কাটছি, আর স্টার শেপ কাটছি, স্কোয়ার শেপ কাটছি। পরে আমি আর একটা কুকি কাটার দিয়া দেখছি, আমার গেছে ভালা লাগে ওই শেপটা, এর লাগি আমি ওই শেপে কাটছি সবগুলা। প্রত্যেকটা পিঠা ফুলিয়া ডবল অই গেছে দেখউক্কা। মাশাআল্লাহ। দেখউক্কা, নুনর বড়া রেডি অই গেছে, আলু দিয়া নুনর বড়া। খুব সুন্দর অইছে, প্রত্যেকটা পিঠা ফুলিয়া ডবল অই গেছে। আমার ভিডিও যদি ভালা লাগিয়া থাকে, তো অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।